ถวายความเคารพครูบาอาจ๋ารย์เช่นเคยนะครับ พระมหาเถระทุกต๋นทุกรูปนะ ช่วงนี้ก็เป๋นช่วงของก๋านสอบธรรม สอบอันนักธรรมของตุ๊เจ้าระดับนักธรรมโทกับนักธรรมเอกตี้วัดบุญญาวาสวิหารนะ ศรัทธานะ อาจ๋ารย์ก็เป๋นคณะกรรมการอำนวยการตวย ก็มีโอกาสได้เข้าไปร่วมกิจกรรมเนาะ ถือว่าเป๋นกิจกรรมของคณะสงฆ์ โดยหลวงป้อพระครูอนุสาสน์วรธรรม เจ้าคณะอำเภอเมืองเปิ้นเนาะ แล้วก็ได้ไปร่วมทำบุญ เวลามีก๋านมีกิจกรรมเหล่านี้ ก็จะมีน้ำปานะนะเลี้ยง ตึงคณะกรรมการ ตึงพระสงฆ์องค์เณรตี้เปิ้นไปสอบตวยเนาะ เริ่มตั้งแต่วันตี้ 7 8 9 7 8 9 10 4 วัน บ่แน่วันพรุ่งนี้นะ อาจจะแวะเข้าไปนะ เพราะว่าวันตี้ 7 ก็ได้แวะเข้าไปกำนึ่งละ เนื่องจากว่ามีอันภาระไปประชุมกับคณะคุณครู คณะผู้อำนวยการโรงเรียนตี้นิคม ตี้จะมีก๋านอบรมเข้าข่ายละอ่อนสามโรงเรียนเนาะ ตี้วัดชัยมงคล วัดเขต 2 ก็ไปสรุปไปอันวางงานวางหยังกั๋นหมู่เนี้ยนะ ก็เลยแวะไปตี้วัดบุญญาวาสกำจ๋ำลำเนี่ย เนื่องจากว่ามีพระสงฆ์องค์เณรพระมหาเถระ ก็ได้ไปเป๋นก๋ำลังใจ๋ หนาหน้าหนาต๋านะ ศรัทธานะ ก็มีความฮู้สึกอิ่มใจ๋สุขใจ๋ตวย เพราะว่าพระมหาเถระครูบาอาจ๋ารย์ ได้มีความใส่ใจ๋ในก๋านศึกษาเล่าเรียนของศาสนทายาท ก็คือหมู่ตุ๊เจ้า หมู่ลูกเณรเนาะ ตี้ไปสอบกั๋น 4 วัน แล้วก็อันถือโอกาสได้เจริญพรกับศรัทธาญาติโยมตังหลายตวยเน่อ วันนี้วันเสาร์ตี้ 8 เดือนพฤศจิกายน 2568 เดี๋ยวศรัทธาบอกว่า พระอาจ๋ารย์อันบ่ได้บอกวันเวลาหื้อ เลยบ่ฮู้ว่าพระอาจ๋ารย์จัดรายก๋านสดก็ว่าเป๋นเทปนี่นะ วันนี้เป๋นรายก๋านสดนะ วันเสาร์ตี้ 8 แล้วก็วันพรุ่งนี้ วันตี้ 9 ซึ่งเป๋นวันติ๊ด เป๋นเทปแน่นอน วันพรุ่งนี้นะ เนื่องจากว่าต้องไปอันเป๋นเจ้าภาพงานศพตี้วัดบ้านม่าเหนือเนาะ ศรัทธาตี้ฟังรายก๋านวันพรุ่งนี้ปะกั๋นวัดบ้านม่าเหนือเน่อ ช่วงบ่าคืน จะไปเป๋นเจ้าภาพเนาะ ตี้อันงานศพปุ้น คือแม่ของเจ้าหน้าที่ตี้ มจร เสียชีวิต โดยธรรมเนียมปฏิบัติก็ถือโอกาสได้ไปร่วมทำบุญนะ ในครอบครัวของชาว มจร ด้วยกั๋น ตรงนี้ก็ถือว่าเป๋นเทปแน่นอนนะ ศรัทธานะ ฮะ เจ้า เจ้า ชัดดีกว่า วันนี้เอาสดแหละ สดกะ โอ้ ตุ๊เจ้าสดๆ เนี่ย บ่จะแปะสักเตื้อ ว่าวันตี้ 8 วันเสาร์เองเนี่ย แต่เนาะ เออ มา ขนาดพระอาจ๋ารย์ว่า แต่ว่าวันพูกได้เป๋นเทปดีละ วันฮือเจ้า วันฮือกั๋นแหละ วันฮือเดี๋ยวไปเป๋นเจ้าภาพอะเจ้า อ๋อ วันติ๊ด วันติ๊ด อ๋อ วันติ๊ด วันพูกอะ เนี่ยเปิ้นเผาวันจันทร์ วันพูกวันจันทร์ ถามว่าจะได้เผาวันติ๊ด เปิ้นว่าเป๋นวันเก๊ากอง บ่ดี เออ วันติ๊ด แม่น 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 วันเก๊ากอง เก๊ากองมันบ่ดี ได้ยินเปิ้นว่านะ เออ บ่ดีจะได้เก๊ากอง 10 กอง ตอง 20 กอง ก็ทำได้หมดอะ บ้านเฮาเปิ้นถือกั๋นนะ ไปถือกั๋นจ๋นปออันบ่ดิ้นบ่ต้วง ถืออย่างปะล่มมันหนัก เออ เก๊ากอง เออ มันเอาเรื่องมาเป๋นเรื่องก็ถือกั๋นนั่นน่ะ ถือกั๋น ก็จั่งว่าน่ะ บ่ฮู้จะว่าจะใด ฮะ เอาไปฟังธรรมคนเฒ่าไปอย่างนั้นกะ เออ คนเฒ่าก็ฟังธรรมจากคนเฒ่ามานั่นน่ะ ฟังสืบๆ กั๋นมา มันก็เลยติด เออ โดยว่าตี้พระอาจ๋ารย์เกยอู้นะ ก็ว่าบางทีเนี่ย อันเจ้าภาพลูกหลานเปิ้นบ่มีก๋ำลังไง เอาไว้เมินกะ เอาตังค์ไหนมา อ๋อ ก็สมาชิกนะกะ มันจะปอว่ะบางคน อ๋อ เอาฮู้ ถ้าคนมีก๋ำลังเป๋นหยัง ไว้เป๋นปี๋ก็ได้ นี่ใผว่า แต่ก็ว่าไปต๋ามนั้น เป๋นความเจื้อเนาะ ใจ้อะ เดี๋ยวจะหื้อโอกาสได้อู้เรื่องนี้ตวย เก้ากล่องนี่นะ แต่จะได้ เก้ากล่อง 10 กล่องนี่กะ เอ้า อย่างวันเก้ากล่องได้ยินเปิ้นว่าจะได้ก่อ เปิ้นว่าอย่างนั้น ไม่หัวเจ๊คนนี้กะ เออ ไหนลองว่ามาละ เอาว่ามาละ ตี้เฮาได้ยินมา เดี๋ยว เดี๋ยวเนี่ย อันอย่างนั้นมีผัวเจ็ดคน เนี่ย ปะแจ๊ะอีกอะ จื้อก็ปะแจ๊ะอีกอะ ก็ได้ครับ มันมีผัวเจ็ดคนแล้วก็ไปเซาะเห็ดมาแก๋งนี่น่ะ เออ ตี้เห็ดเบี้ยน่ะ เออ แล้วผัวมันกิ๋น แล้วมันได้กิ๋น ผัวมันกิ๋นนี่อะ อันนี้แสดงว่าเบื่อผัวนะนี่นะ เออ ผัวมันกิ๋นต๋ายหมดเจ็ดคนนี่อะ อยู่ในป่ามันตุ๊กนี่อะ แล้วทีนี้ก็อัน อยากจะได้ไปหาสัปเหร่อตี้ไหนมา แล้วมันก็หัวล้านเหมือนกั๋น มันเหมือนกั๋นหมดอีก เออ มันก็ลากมาหื้อปู่สัปเหร่อน่ะ เตื้อคน เตื้อคนอีก ปู่ตั๋วนั้นก็เอาไปผังแล้ว มันยังบ่ปิ๊กมาแถม เจ็ดคนอีก มันจะแดบล่ำไปเหลืออีก เดี๋ยวมาเอาสตางค์ให้ย่ำเสี้ยงเดี๋ยวข้ามคนไหน ก็กำนี้เอาไปเผาไปอีก มาผังอะ เผาเอาอีก นั้น แล้วก็พอดีปู่ตั๋วนั้นไปเยียะถ่านมาอีกอะ เผาถ่านมันเป๋นขี้มินอีก โป๊ะอีก เอามาเผาคนนึง เผามานี่ยังบ่เสี้ยงเด้กา มามันอยู่ได้ แม่กั๋นลงกั๋นตึงปูก้าถ่านเลย เผาตวยกั๋นหมดแล้วก็อีก น่าเขาเลยว่าเก้ากล่องอีหว่า อ๋อ เก้ากล่องเก้าคน เก้ากล่องเก้าคนน่ะ เปิ้นว่า กำ แม่ก็ฟังเปิ้นมาเหมือนกั๋นน่ะ เออ น่ะ ขนาดเรื่องเล่าสืบๆ กั๋นมานะ ก็นั่นน่ะ เล่าสืบๆ กั๋นมานั่นน่ะ พุทธเจ้าก็ตรัสไว้แล้วเหรอ อะหยังตี้เล่าสืบๆ กั๋นมา จะไปด่วนเจื้อเตื้อ เออ อันนี้ก็เป๋นความเจื้อนะแม่เนาะ ขนาดเป๋นความเจื้อ เฮาก็เจื้อไปหั้นก่อนเนาะ เจ้า ดีละ ชัดเจนนะ เจ้า สาธุ ชัดเจน สาธุ เจ้า สาธุ เจ้า สาธุ ก็บ่ได้ไปอันขัดใจ๋ใผนะ ศรัทธานะ ถ้ามีก๋ำลังก็ทำ แล้วแต่เลย จะได้ก็ได้ แต่บางทีลูกหลานหรือว่าเจ้าภาพบางคนนี่เขาบ่พร้อมเลยก็จะได้ ฮะ แม่ยุ่น อ๋อ แม่ยุ่น ตังปุ้นมีเก้ากล่องก่อ เจ้า ตังปุ้น ขอบคุณเจ้า ตังปุ้นถือเก้ากล่องก่อ ฮะ เสียสมบัติ เออ เปิ้นตังปุ้นเปิ้นถือกั๋นก่อ ถือวันหนึ่งเจ้า เออ เอามาจากไหน ต๋ามหาล้านนานี่นะ วันเขาจ้างเสียวัน ติดวันพัดเนี่ยเจ้า เออ เจ้า ประเภทน่ะ เออ เสียวันติดวันพัดกะ วันติดวันพัด วันศุกร์อย่างเงี้ย เออ ถ้าวันพาวันติดเป๋นเก้ากล่องเหรอ นี่จะได้ วันจะได้ อันพระครูว่าอย่าง จะได้ตรงนี้ว่าเจ้า อันบ่ฮู้อะ คนตี้มันถือ สบายดีว่าเจ้า สบายดีเจ้า พระอาจารย์สบายดี โอ้ วันนี้ได้โทรหาเมินนะเจ้า เจ้า แล้วก็ชัดเจนดีก่อ ชัดเจนดีเจ้า กะแม่ฟังวิทยุอีก ฟังวิทยุเจ้า โอ้ย เข้าตี้นอนก็ฟังตวยเจ้า อันนี้เปิ้นอยู่วังจีน ฟังทุกวันก่อฟังนี่ แม่ยุ่น ฮะ ฟังทุกวันก่อ ฟังทุกวันน่ะ แล้วก็อันเนี่ยก็ขึ้นตี้ว่าลองฟังอยู่ ได้ยิน 2-3 วันเลยเจ้า อ๋อ กะ บางทีมันมีปัญหาเรื่องอันนั้นน่ะเจ้า เรื่องคลื่นอยู่ เจ้า แต่ดีละ วันนี้ชัดเจนดีนะแม่นะ เจ้า ชัดเจนดี สบายดีพระครู สบายดี ดีละ ฝนตกกันเนาะ ฝนตก โอ้ หลายวันเลยเจ้า ตะกี้บ่าแลงตกขนาดนักเจ้า น่ะ ตะคืนคืนห้องนะเจ้า ปล่อยมันตก วันนี้แสนสิบนี่ แล้วแต่นะ เดี๋ยวมันนึ่งอย่าง อันเข้าก็มันแล้วแต่เจ้า อ๋อ เกี่ยวกับตั๋วนี้ อันกล่องไว้หั้นนะเจ้า บ่ได้ฮู้เจ้า โอ้ เป็นไง จะได้ตี้นี่ฝนตกนี่ โอ้ กล่องหั้นนะ แล้วก็ตี้เขาตากฝนของเจ้า บ่ได้เข้ากั๋นจ้ะนะ มัน ปิ้นฮ้องว่าอันฝนห้ำเข้าเนาะ สมัยแต่ก่อนเนาะ เจ้า ฝนห้ำเข้า มันถึงเนี่ย ก๋องมันห้ำลา ก็บ่ได้หมู่เตื้อ รอมันแดด มันฝนเอี้ยมกะเจ้า ป้าศรี เออ มันถึงเนี่ยหาเนาะ เจ้า เจ้า ดีละ สาธุนะแม่เน้อ แม่ยุ่น เจ้า สาธุ สาธุ เจ้า สาธุเจ้า สาธุ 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 เจ้า นะ แม่ยุ่น ป่าสัก วังจิ้นนะ เจ้า ฮักษาภาพดีนะเจ้า เจ้า สาธุ ตกดีนะเจ้า สาธุ สาธุเจ้า ฮะ ศรัทธาไหนนะน้อย เจ้า ฮะ ไหว้สาเจ้า ท่านพระครู ตังปุ้นบ่ถือ เข้าของก็บ่ถือ บางครั้งบางคนก็บ่ถือน่ะ เออ บางคนก็ถือ บางคนก็บ่ถือ บางคนก็ แต่เขาอู้ เปิ้นอู้กั๋นตังนอกว่า มันเข้ากล่องนะ สูมันติดนะ ก็ถ้าอันเปิ้น ตุ๊เจ้าเปิ้นว่า เป๋นหยัง เอาไปเต๊อะ ถ้าว่าง ตุ๊เจ้าเปิ้นว่างเนาะ แม่น ถ้าตุ๊เจ้าเปิ้นบ่ว่างก็เลื่อนไป ถ้าตุ๊เจ้าเปิ้นบ่ว่างก็ แม่น ถ้าเปิ้นว่างเปิ้นก็เผา ถือนักก็อิดนะ ถือนักก็นัก แบกนักก็นัก เจ้า จัดหลายศพก่อนนะ เปิ้นถือนะ มันเข้ากล่อง ตี้เขาอู้ คนเฒ่าอู้ตังนอกกั๋นว่า มันเข้ากล่องนะ สูเผาหมดนั่นนะ ก็เผาไปแล้วล่ะ ลุงของพระอาจ๋ารย์เนี่ย อายุ 102 ปี๋ จะเผาวันพูกวันติ๊ด เข้ากล่องกั๋น มันเป๋นหยัง มันเป๋นหยังแต๊ จะไปเป๋นหยัง เจ้า ตี้เปิ้นต๋ายนะ เพราะกรรมเปิ้นมาตึกอันเนาะ มันตึกอันน่ะ จะเก้ากล่อง เจ้า แปดกล่อง 10 กล่อง จะได้ก็เต้ากั๋นนะ ต๋ายเต้ากั๋นนะ แต่ตี้เปิ้นเป๋นมาเมิน ตี้ติดเตียงมาเมินนั่นน่ะ เปิ้นตี้เจื้องกรรมเปิ้นก็ต๋าย แม่น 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 เจ้า กรรมใผเวรมันน่ะเนาะ กรรมใผเวรมันน่ะ มันบ่เจื้อแต๊ก็บ่ได้ บ่เจื้อเนาะ เอาสบายใจ๋หว่าเนาะแม่เนาะ เจ้า เจ้า บุญฮักษา เจ้า แม่ แม่น้อย เจ้า สาธุ สาธุ ฝนตกก่อ ท่านพระครู ฝน โอ้ย หัวค่ำนี่ขนาดนักเจ้า แม่น ตะคืนซ้ำฮ้าย เจ้า หลังคามันจะหักอะ เอาตัด ตัด ตัด ล่ำๆ เลยนะ เต็มตี้ เดี๋ยวอัน เดี๋ยวตึงอิด อิดก็ยั้งคนเดียว เจ้า เจ้า สาธุ เจ้า แม่ สาธุ เจ้า เจ้า สาธุ ท่านพระครู เจ้า สาธุ ไหว้ สาเจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เน่อ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า ฮะ แม่อ้อย กราบนมัสการท่านพระครูเจ้า เจ้า บ่ถือก็บ่ดี ฮะ แปดค่ำบ่ดีเหล้า เก้าค่ำบ่ดีจะดี โด แปดค่ำบ่ดีหยังก่อ บ่ดีต้มเหล้า เก้าค่ำบ่ดีจะดี เออ ข้าวต้มตึงวัน วันค่ำคืนฮุ่ง ก็ย้อนว่าเป๋นตี้นี่นั่นแหละ มันเป๋นขี้เหล้ากั๋นหมด เออ ต้ม บ่ใจ้ต้มเก้าค่ำมันก็ตึงกิ๋น ก็นั่นเหมือนกั๋น เป๋นย้อนเหล้านั่นแหละ เลยก๋ายเป๋นพวกงกงอนๆ กั๋น เออ นี่ก็ จริงๆ มันบ่เกี่ยวกั๋นนะ เนี่ยถามมาได้ เพราะว่าอันก็บางตี้เปิ้นถือ ตั๊ดถือว่า ถือนะ บ้านหม้อ เอาบ้านนั้น ไอ้นั่นน่ะ ปากตางมาสิ บ้านตี้เฮาอยู่น่ะ เปิ้นถือขนาดหรอก เออ ถ้าถือแล้วบ่ต๋าย มันบ่มีใผต๋ายเลยก็น่าถืออยู่ ต๋ายอย่างเก่า ต๋ายอย่างตุ้ม มันถือคามันไปต๋ายอย่าง ต๋าย เปลี่ยนมันเป๋นร้อยกั๋นต๋ายนั่นน่ะ แต่นะ มันเป๋นความเจื้อ เป๋นความเจื้อ สาระก็มีตี้ไหว้อะ คนมันนักอย่างเงี้ยมันเนาะ ต้อนกั๋นเนี่ย ต้อนกั๋นก็มีเนี่ย เนี่ย มันต๋ายกั๋นนัก บนโต๊ะกึ่งมาไว้ลุ่ม สาระลุ่ม ก็มันเกี่ยวกับเก้ากล่อง 10 กล่อง 20 กล่องอะ เกี่ยวกับ เออ ถือไป เกี่ยวกับ ถือไปก็อิดไปนั่นน่ะ บ่ถือเดี๋ยวเบาจะต๋าย เออ แล้วจะไปเริ่มเนอะ หยัง วันตี้นั่นน่ะ วันพูกจ้ะ วันฮือเนาะ วันฮือกับวันตี้กิ๋น เออ ได้ก่ะ เดี๋ยวโทรกั๋นเน่อแม่เน่อ เจ้า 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 สาธุเจ้า นมัสการเนี่ยเป๋นก๋ำลังใจ๋ เจ้า สายคนโทรมา สายมันซ้อนกั๋น โทรมาใหม่ ขจาย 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 ฮะ แม่มาลี เออ นั่น ดับไปละ โทรมาใหม่ ขจาย เดี๋ยวโทรมาหลายคนละทีนี้นะ ฮะ หลุดไปตะกี้ แม่ ม่มาลี เจ้า ครับ นมัสการเจ้า เจ้า จะมาอธิบายเก้ากองกะ จะอธิบายเก้ากอง โยมแม่ก็ บ้านเฮานี่ก็มีอยู่เจ้า เก้ากอง แล้วก็หลายวันตวยเจ้า วันตี้เถิงวันเสาร์เนี่ย วันบ่ดี วันตกกี่ค่ำนั่นนะ อ๋อ ไหลขนาดนั้นเลย เจ้า ไหลต๋ามนั้นเลย เดี๋ยวโยมแม่ไล่ฟังนะ ติ๊ด 1 ติ๊ด 4 บ่ดี ลงหลวง จั๋น 4 จั๋น 6 ลงหลวง อังคาร 6 อังคาร 10 ลงหลวง พุธ 3 พุธ 9 ลงหลวง พฤหัส 5 พฤหัส 8 ลงหลวง เนาะ วันศุกร์ 3 ศุกร์ 9 ลงหลวง แล้วก็วันเสาร์ 7 ค่ำ ลงหลวงเจ้า ลงหลวงคือหยัง วันลงหลวงเปิ้นจะบ่เสียศพเลยเจ้า อ่ะ ถ้าเสียแล้วจะได้เผาไหม้อีก ฮะ มันเผาไหม้กะ จะเมินไหม้หมด 7 คืน 7 วันกั๋น เออ อันนี้เผาไหม้อย่างเก่านั่น เจอวัน เจอวันตี้อี้อะเจ้า เจอวันตี้นี่ แล้วก็วันเก้ากองมีแหมต่างหากนะเจ้า โด ต๋ายอันน่ะ ถ้าเกิดมันเก้ากอง เกิดมันเป๋นวันเก้ากอง หมดติ๊ดบ่ได้เผา หมดเดือนบ่ได้เผาแล้วในเดือนนั้นนะ ถ้าเก้ากองต๋ามปฏิทินด้วยนะ ถ้าว่าปฏิทินล้านนา ถ้าเปิ้นประกาศ เปิ้นในบ่ ในวงเล็บว่าเป๋นวันเก้ากองก็ตึงเสียบ่ได้เจ้า โด อันต่อไปใผทำปฏิทินก็เอาเก้ากองออกเหีย ก็ปฏิทินล้านนาของอัน ล้านนาของอันนี้นะ ก็ของ มจร ก็มีนะเจ้า เออ น่ะ เดี๋ยวไปกำยังเอาออกกำก่อน อย่างบ่ล้ำบ่เหลือ จะเอาออกแล้วเจ้า เดี๋ยวจะเอาออกกำก่อน เก้ากอง 10 กองนี่นะ อาจ๋ารย์นะ อาจ๋ารย์ เออ อาจ๋ารย์นั้นในหมู่บ้านเปิ้นจ๋ำไว้หมดอะเจ้า เออ เปิ้นตึงไล่หมดอะ เนี่ยมันเป๋นความเจื้อ วันผูกนี่ เออ วันผูกวันติ๊ด มันตรงวันติ๊ด 4 ค่ำเจ้า ว่าเฮ้อเสีย บ้านนี้ก็มีศพอยู่เนี่ย แต่เสียวันจันทร์เหมือนกั๋นเจ้า เออ อย่างตี้พระอาจ๋ารย์ว่า อัน ถ้าเผาต๋ามตี้ความเจื้อ ถ้ามันบ่ต๋าย บ่มีใผต๋ายเลย จากนั้นมา 10 ปี๋ 20 ปี๋นี่จะถือเหมือนกั๋นนะ แล้วมันก็เมินๆ ไหน มันก็จะเจอเตื้อนึ่งก็เจ้า มันก็มีวันเสียวันเผาอยู่เจ้า เออ บ่ฮู้ พระอาจ๋ารย์ พระอาจ๋ารย์นี่มันจะได้บ่ฮู้ ก็พระอาจ๋ารย์ไปมาหลายตี้เนาะ ไปฝรั่ง ไปอินเดีย ไปแขก ไปหยังมันนี่ ไปมาหมดอะ เจ้า มีใผถือกั๋นนะ แต่อินเดียเปิ้นบ่ อินเดียเปิ้นบ่ถือเนาะ บ่ถือ เผาไม่ได้ กะ เออ ต๋ายไม่ได้เผาตี้นั่น เฮาเอามาจากเปิ้น เฮามาแป๋งใหม่อะ เจ้า เฮาเอามากึ๊ดใหม่ ก็กำโบราณเปิ้นว่ามาจานี่นะ โบราณว่าไปบ้านเมือง กะโบราณบ่แต๊ เจ้า แต่โบราณแต๊ๆ ก็คืออินเดีย เฮาลูกอินเดียมา เจ้า เอาเปิ้นว่า เออ มันเป๋นหยังอะ ใผจะถือต่อไปก็ต๋ามสบาย จะว่าหยังเนาะ เออ เป๋นไงบ้าง สบายดีนะ ดี เริ่มดีขึ้นแล้วเจ้า โอเค ท่านพระครู สาธุ นี่ โดยพลังจิต พลังแห่งก๋านปฏิบัติธรรม พลังจิต พลังแห่งบุญเจ้า พลังแห่งบุญ แม่นน่ะ พลังอันความเข้าใจ๋ เจ้า เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ สาธุเจ้า เจ้า ฮะ แม่มาลัย เจ้า ไหว้สาเจ้า ไหว้สา ไหว้สา ฮะ อันพระครูเจ้า แม่มาลัย เผาวันเก้ากองนี่มันไหม้กาจะได้ มันก็มี มันบ่มีน่ะเจ้า มันน่ะก็ มันบ่ทัดเก้ากองนี่จักเตื้อเจ้า กะ กะวัน แต่วันนั้นได้ยินก็อาจ๋ารย์ธรรมเปิ้น อาจ๋ารย์วัดน่ะเจ้า เปิ้น เจ้า บอกว่า เก้ากองนี่มันเป๋นหยัง แม่เอ๋ย มันอยู่ตี้ตั๋วของคนเฮาเนี่ย ถูกต้อง เปิ้นบรรยายหื้อฟังน่ะเจ้า ถูกต้อง เปิ้นอู้ถูกละ เป๋นหยังเนาะแม่เน่อ เนี่ย เกี่ยวกั๋นนะ เจ้า ไปถือ เป๋นหยังแม่ เป๋นหยังเน่อ ยังต้องไปกึ๊ดหยังนัก เดี๋ยวคน เดี๋ยวคนใดตี้เปิ้นถือแต๊ๆ เปิ้นว่า โอ้ หยังจะได้ตุ๊เจ้านี่ อี้หมู่น่ะ เจ้า เจ้า ก็บ่ได้ขัดหยังอะ ต๋ามสบาย เจ้า เจ้า แล้วแม่ก็นั่งฟังเปิ้น เจ้า ดีละ แล้วก็ ฮะ อันนี้มีอัน หยังก็ พระอาจ๋ารย์สุกิจเจ้า เปิ้นไปสอบตี้หยังก็พระอาจ๋ารย์วางตี้น่ะ อ๋อ สอบนักธรรมเจ้า จังหวัดนี้ก็เจ้า แม่นเจ้า อ๋อ น่ะ แม่ก็หันเปิ้นไปก็ดี แม่ก็ขออนุโมทนาบุญด้วยเนอะ พระอาจ๋ารย์ เดี๋ยวถ้าบ่าวันพูกวันฮือ วันฮือวันสุดท้าย พระอาจ๋ารย์อาจจะไปอัน อ๋อ เยี่ยมไปเยือนกั๋นอยู่ 8 9 10 แล้วเจ้าแหละ เจ้า 7 8 9 7 8 9 10 เจ้า 4 วัน อ๋อ 8 น่ะ เจ้าแม่ไปหัน วันนี้เปิ้นทำบุญ 100 วัน น้องนั่นน่ะ น้องวิน ตี้ตะกอนน่ะ ตี้เปิ้นจังปาแม่ไปเยี่ยมพระอาจ๋ารย์ตี้วัด เจ้า ศรีชัยภูมิน่ะเจ้า อ๋อ ตะกอนน่ะ จำพวกพระอาจ๋ารย์ พระอาจ๋ารย์ไปอินเดียเนี่ย ก่อน เพราะว่ามันฮู้กั๋นเนาะ พระอาจ๋ารย์เนาะ แม่นน่ะ เจ้า เป๋นหยัง เปิ้นปาแม่ไป เดี๋ยววันตี้ 12 นี่ก็จะไปแหมละ อ๋อ จะไปแหมละเจ้าแหละ เจ้า ศรัทธาก็ฟังเทศน์ก่อน แม่ก็ขออนุโมทนาบุญตวยพระอาจ๋ารย์สุกิจตวยเนาะ แม่ขอเปิ้นสืบพระพุทธศาสนาของเฮาต่อไปเนาะ เจ้า อาจ๋ารย์ตั้งอกตั้งใจ๋เนาะลูกเนาะ ดีละ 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 แม่ก็ไปใส่บาตรจังหวะนั้นนะเจ้า เอาตังค์มาน่ะ ใส่หื้อเปิ้น เผื่อเปิ้นจะได้ไป แม่น ก้ารถก้ารา ไปสอบ หยังเปิ้นเนาะ อาจ๋ารย์เนาะ แม่น แม่นเจ้า แม่น แม่ก็สบายใจ๋ เผื่อเปิ้นก็จะได้ซื้อยามาฉันก้า เปิ้นสบายก้า มื้อนึ่งมีสักปะ ตอนนั้นจะเป๋นตังค์ไปนักแม่จะนี่นะเจ้า น่ะ เจ้า แม่กึ๊ดว่า เออ เวลาเปิ้นจะไปตี้ไหนตี้ไหน ก็สบายเปิ้นไปอย่างนี้เนาะ พระอาจ๋ารย์เนาะ เจ้า ดีละ สาธุเน่อ เจ้า เจ้า สาธุเจ้า พระอาจ๋ารย์ สาธุ สาธุเจ้า สาธุเจ้า ได้อู้เถิงเรื่องเก๊ากอง คนตี้ถือเนี่ย เปิ้นตึงถือนะ ศรัทธานะ แต่ก็อย่างตี้ได้บอกว่า พระอาจ๋ารย์เนี่ย อยู่อินเดียมาเกือบ 10 ปี๋อะ วัฒนธรรมประเพณี โดยเฉพาะงานศพเนี่ยนะ บ่ว่าก๋านมัดต๋าสัง ก๋านทำอุตราวาส ก๋านเผากั๋นเนี่ย เฮานำมาจากอินเดีย อินเดียเป๋นต้นฉบับ แต่ทุกครั้ง เวลาพระอาจ๋ารย์ไปนั่ง มหาลัยตี้พระอาจ๋ารย์เฮียนอยู่มันจะไก๋ อันต้าน้ำตี้เปิ้นเผาศพอะนะ ก็เดินไป เวลามีว่างๆ ก็เดิน เปิ้นเผาทุกวัน วันละเป๋นหลายสิบศพตี้เดิมนี่นะ แต่ว่ามันหลายก๋องเนาะ ถ้าบ้านเฮาถือเก้ากองนึ่ง บ้านเปิ้นถือเป๋น 20 ก๋อง 30 ก๋องปู้นว่ะ เพราะว่าเปิ้นเผาพร้อมๆ กั๋นเนี่ย หลายก๋องหลายศพ มันเป๋นก๋องฟ้อนก๋องฟืนเนี่ยนะ นักเลยทีเดียว ทีนี้ต๋ำฮา แต่ตี้เฮาบอกว่าปฏิทินล้านนาเนี่ย เปิ้นก็จะมีต๋ำฮา มันก็ว่าวันเก๊ากองนะ ตี้อันแม่ขจรได้อู้ตะกี้นะ อันนี้เป๋นเรื่องเล่าเหมือนกั๋นเนาะ ตี้ว่ามีผัวเจ็ดคน แล้วโดยสุดท้ายเนี่ย เจ็ดคนก็เจ็ดก๋อง โดยสุดท้ายแม้แต่สัปเหร่อกับป้อก๊า หรือว่าเจ้านายอย่างสักอย่างเนี่ย คนนึ่งหันกั๋นก็เลยตะลุมบอนใส่กั๋น ก็ต๋ายตึงกู้ แล้วเผา เผาก็เลยเป๋นเก้าศพนะ เก้าศพเก้าก๋อง จริงๆ เนี่ย ถ้าเฮาจะถือนะ พระอาจ๋ารย์ว่าวันเก๊ากองนั่นน่ะ น่าจะเป๋นวันเผาศพ เพราะว่ามันเป๋นเรื่องของความต๋าย ก็ถ้าเฮาจะถือนะ แต่เฮาถือปิ้นไปเหียอีกอะฮะ แม่ทองสุข ไหว้สาเจ้า ตังปู้นบ่ถือก็บ่ถือ ตังปู้นแม่ท่า ฝนตกก่อ ฝนตกบัดแล้งเจ้า เดี๋ยวนี้ตก เดี๋ยวนี้แล้ว ฮะ ตังปู้นตกอยู่กะ ตกจ้ะ โอ้ น้องเพชรหยุดแล้วเหรอ มาหัวค่ำ ตก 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 กะ เขาถ่าลู่อันเย็นดี ตกห้ำเข้ากะโธ่ เจ้า เออ นี่ ละ บ่ได้เกี่ยวข้าวไว้ กะ แหม ตังปู้นเปิ้นถือเก๊ากองก่อ บ่ถือเจ้า เออ นะ หลายตี้ก็บ่ถือ แม่บ่ถือ วันอะหยังเปิ้นถือกับวันพุธวันเดียวนะ เพราะหยัง แม่บ่ถือสักอย่างอะ ถือวันพุธ คือวันพุธเผาบ่ไหม้อี้แหละ ใจ้ วันพุธเปิ้นว่าผีบ่ฮับ โอ้ โอ้ เปิ้นไป ผีเปิ้นไป เวลาเฮากิ๋นเฮาตานอะหยังหื้อแล้วเปิ้นอัน เปิ้นบ่ฮับเนาะ แต่ก็เล่นหัว กั๋นอันตุ๊เจ้าก็บ่ได้กิ๋นข้าวกับวันพุธอะ ถ้าผีบ่ได้ฮับนี่นะ ฉะนั้นนะจ๊ะ เออ มันเป๋นความเจื้อ อันนี้เฮาก็ก่อยอู้กั๋นนะ แต่บ่ได้หมายเถิงว่า วันพุธนะ ต้องแท้ เจ้า บางที วันเก๊ากองนี่บ่ได้ยินใผว่าสักเตื้อ อาจ๋ารย์บ่ได้ยินเอ่ยเด้อ บ่ถือก็มีความหมายหยังเจ้า ถ้าถือบ่ได้ก็มี มันก็ติดอยู่ในใจ๋ เหมือนนั้น เหมือนเฮาไปถามหมอเมื่อนี่กะ ถ้าบ่ถามเป๋นหยัง ถ้าถามแล้วมันต้องติดอยู่ในใจ๋น่ะ มันต้องไปบนครับได้ เฮาหายไก๋กู่นี่นะ เอ มันอดจะได้ ถ้าบ่ถามกั๋นแล้ว เหียเลย เหียลืดไปเหียอีกอะ ตั้งแต่เปิ้นถือแต่วันพุธ เปิ้นว่าวันพุธนี่เปิ้นนั้น อ๋อ ผีเปิ้นบ่ฮับ เปิ้นบ่ฮับรอง ผีประท้วง แม่ก็เล่นบ่ฮู้ วันพุธผีประท้วง บ่ยอมกิ๋นข้าว ดีละ แม่ฟังตึงวันนะ แม่ทองสุขนะ เจ้า แม่ฟังตึงวันน่ะ เจ้า หลายคนเปิ้นฟัง แทบจะฟัง ถ้าบ่ไปฟังมันนอนบ่หลับ ฟังแล้วนอนสบายอีก ฟังแล้วมันหลับเว้ย เออ เนี่ย ฟังแล้วหลับดี ฟังไปเต๊อะ เจ้า สาธุแม่ เจ้า ไหว้สา เจ้า สาธุ เจ้า สาธุ สาธุ ใผโทรมาหลังจากนี้ ขออนุญาตมาฮับเต๊อะเน่อ พุทธเจ้าเนี่ยนะ คำสอนพุทธเจ้า เป๋นคำสอนวิทยาศาสตร์นะ เป๋นคำสอนตี้ล้ำลึก แต่บ่ได้ลึกลับ ล้ำลึก แต่บ่ได้ลึกลับ คำว่าลึกลับคือพิสูจน์ลำบาก พิสูจน์บ่ได้ พิสูจน์ยาก เพราะมันลี้ลับอะ มันลึกลับอะ แต่ของพุทธเจ้าเนี่ยพิสูจน์ได้และล้ำลึก ถามไปเต๊อะ ล้ำลึกแน่นอน มันเป๋นคติเนาะ พราหมณ์ผสมพุทธ ผสมผี คำว่าผีนี่ก็คือ ในโบราณน่ะเนาะ ก็เจื้อเรื่องผีปู่ผีย่าผีตาผียายผีป่าผีเขาผีหยังต่างๆ เนี่ย มันก็ เฮาปฏิเสธบ่ได้ว่า คนทั่วโลกเนี่ย จะมีคติในเรื่องของก๋านถือผี เวลาเฮาไปดูอันสารคดีมันก็ ยิ่งทางแอฟริกา ตี้คนยากจ๋นลำบาก คนป่า คนหยังนี่นะ ยิ่งถือนัก ถือเรื่องผีเรื่องหยังหมู่เนี่ย ถือนักเลย อันนี้ต๋ามสารคดี แต่พอมาในปัจจุบันเนี่ย ความเจื้อเรื่องผี หมายถึงว่าผีปู่ผีย่าผียายนี่นะ เออ มันก็เริ่มหายไป หายไป หายไป พอเฮามาเถิงวันเก้ากอง อันนี้บอกก่อนนะว่า ใผจะถือต่อไปก็ต๋ามสบาย ถ้าบ่ไปกระทบใผคนใดคนนึ่งเนาะ ต๋ามอัธยาศัย บ่ได้ว่า บ่ได้เป๋นเรื่องตี้อันคอขาดบาดต๋ายหยังอะนะ ถือไปแล้วสบายใจ๋ก็ถือ แต่จะไปกระทบกับคนอื่นตี้เปิ้นบ่ถือเนาะ คนตี้บ่ถือก็บ่เป๋นหยัง จะไปกระทบกับคนตี้เปิ้นถือนะ เพราะว่ามันเป๋นความเจื้อ ถ้าตี้พระอาจ๋ารย์อู้ตะกี้ มันไปดูประวัตินะเนาะ ในเรื่องของเก้ากอง เก้าศพอะ ก๋องฟ้อนเก้ากองอะ เออ มันเป๋นเรื่องของความต๋ายเนาะ เป๋นเรื่องของก๋านเผา จริงๆ อะ ถ้าเฮามองในมุมกลับ มันน่าจะเป๋นวันตี้น่าตี้จะเผาศพมากตี้สุด ถ้าอู้เถิงอะนะ เฮามองมาต๋ามความเป๋นจริงนะ ความต๋ายตี้พระอาจ๋ารย์นี่อู้ตะวาเนี่ยเป๋นเกือบชั่วโมงนะ ว่าจะเผาวันเก้ากอง 10 กอง 20 กอง 100 กอง จะบ่เผา บ่เผาจะใดก็ต๋ามอะ ตั๋วพญามัจจุราชบ่เกยเว้นใผสักคน บ่เว้นเลย แล้วบ่มีใผเอาชนะได้ ตี้ร่ำริร่ำไรได้เอานำมาอู้อโยคารสูตรตี้อู้เถิงตะวาเนี่ย โดยตี้สุดแล้วเนี่ย จะใดก็ต๋ามอะ พญามัจจุราชหรือว่าความต๋าย พร้อมตี้จะเข้ามาห้ำหั่น พร้อมตี้จะเข้ามาขจัดทุกชีวิตตี้เกิดมา เฮามองได้ภาพกว้างจากต้นเถิงจบก่อน ทุกคนใผก็ต๋ามตี้เกิดมา ทุกคนตี้ว่านั้นต๋ายเหมือนกั๋นทุกคนเลย บ่ว่าจะประกอบพิธีกรรม หมายเถิงตั๋วพิธีกรรมนะ จะใดก็ต๋ามอะ เฮาอาจจะบอกว่าหลายคนเนี่ยเนาะ อาจจะมี เปิ้นฮ้องว่ามีประสบก๋ารณ์ หรือว่าเกยมีเรื่อง เช่น เผาวันปุ๊ดนะ ตี้เฮาฮ้องว่าวันปุ๊ดมันแฮง หันก่อ วันอังคารมันแฮง อย่า วันเก้ากองบ่ดี หันก่อ เฮามองจากตั๋วต้นตั๋วป๋าย เฮามองในภาพกว้างก่อน เฮาจะหันได้ชัดเจนว่า คนอายุสั้นอายุยาวเนี่ย มันก็มีเหตุปัจจัย คนจะต๋ายติดๆ กั๋นไปเนี่ย มันก็มีเหตุมีปัจจัย บางบ้าน 2 ปี๋ 3 ปี๋ 5 ปี๋ บ่มีใผต๋ายเลยก็มี เพราะหยัง เงื่อนไข นึ่ง อาจจะมีคนน้อยในหมู่บ้าน ในเมื่อมีคนน้อยก็มีโอกาสต๋ายน้อย บางหมู่บ้านมันใหญ่ๆ เนี่ย มันจะใดมันก็ตึงมี เพราะว่าตั๋วสัจธรรมตี้พระอาจ๋ารย์ได้อู้ตะคืนนี่นะ สัจจะแปลว่าความจริง ธรรมคือสภาพ ตั๋วสัจธรรมคือสภาพของความเป๋นจริงว่ามันต้องมีอยู่แล้ว เฮาต้องอย่าได้ปฏิเสธความจริงเหล่านี้ตี้เฮาฮ้องว่าสัจธรรม นะ เกิดตั๋วใดต๋ายตั๋วนั้น บางคนว่า โอ้ นั่นน่ะ พออันทำเผาวันนั้นวันนี้หั้นน่ะ นะ คนต๋ายลุบๆ นั่นน่ะ มันเถิงคราวต๋ายจะใดก็ตึงต๋ายฮะ ตี้พระอาจ๋ารย์อู้เถิงเหตุปัจจัยเนี่ย มันอาจจะมีอันยืดอายุได้ แต่บ่ใจ้เงื่อนไขของก๋านเผาวันใดวันใด มันมีเหตุปัจจัยอย่างเช่น เป๋นบุญ เป๋นกรรม บ่ได้หมายเถิงว่าคนตี้มีอายุยืนแต๊ๆ มีบุญเสมอไปนะ บางคนก็เป๋นกรรมก็มี กรรมเพราะหยัง ลำบาก ป่วยติดเตียง เป๋นโรคตี้รุนแรง ลำบากเถิงคนป่วย ลำบากเถิงคนเฝ้า นี่เฮาจะบอกว่าเป๋นบุญได้ก่อ นะ บางทีเนี่ยคนป่วยนักๆ นะ เปิ้นอาจจะบ่อยากอยู่ละ เพราะอยู่ไปก็ทรมาน ทรมานตั๋วเปิ้นนะ ทรมานแน่ๆ ดังนั้นเนี่ย ตั๋วบาปกับตั๋วบุญ มีตั๋วแปรอยู่เสมอ บางคนเนี่ย อายุสั้นอาจจะเป๋นคนมีบุญก็ได้ ตี้บ่อันไปฮับกรรมต่อไป หลุดออกไปจากตรงนั้นก็ได้ หรืออาจจะมีกรรมก็ได้ มันเหลือวิสัย ป๊นวิสัยของเฮาตี้จะฮู้ได้ว่า คนมีอายุยืน อายุสั้นเนี่ย เป๋นเพราะหยัง แต่พระพุทธเจ้าก็ได้ตรัสไว้อยู่เสมอนะว่า เหตุปัจจัยต่างๆ เนี่ยเป๋นตั๋วประกอบ เฮาก็ต้องเข้าใจ๋ตั๋วประกอบนั้นตวย เช่น อาหาร อากาศ อารมณ์ อย่างสามตั๋วเนี่ย อาหารตี้กิ๋นเข้าไปอย่างเฮาหันตึงวันเนี่ย เปิ้นว่าคนเอเชียของเฮาเนี่ย ประเทศไทยเป๋นอันดับหนึ่งตี้เป๋นโรคมะเร็ง อ้าว เขาก็ไปคว้าน ไปศึกษา ไปทำก๋านวิจัยดู เพราะหยังคนไทยจึงเป๋นโรคมะเร็งเป๋นอันดับหนึ่งของเอเชีย เพราะคนไทยชอบปิ้ง ชอบย่าง ชอบเผา ชอบจี่ ชอบทอด เป๋นอันดับหนึ่ง อันนี้คือตั๋วอาหาร เฮาจะไปโต้ษเก้ากองสิบกอง จะไปโต้ษหยัง อันนี้อย่างเดียวบ่ได้ ต้องดูเรื่องอาหารก๋านกิ๋น บางคนกิ๋นตะกิ๋นจ๋นว่าเป๋นโต้ษเป๋นภัยกับตั๋วเก่า กิ๋นบ่บันยะบันยัง กิ๋นเกินก๋ำลัง หรือบางคนเนี่ยบ่ยอมกิ๋น อดๆ อยากๆ มันยังขาดสารอาหารบางสิ่งบางอย่างก็ได้ อันนี้หมายถึงว่าตั๋วแปร เงื่อนไข หรือว่าตั๋วเหตุปัจจัยเนาะ ศรัทธาเนาะ เหตุปัจจัยของแต่ละคนเนี่ยมันบ่เหมือนกั๋นนะ แล้วนอกจากนั้น กี้อู้เถิงเรื่องอาหารเนาะ อาหารเนี่ย อย่างเช่น บางคนก็ว่าเนี่ย กิ๋นแต่ผักแต่ไม้บ่าเดี่ยวนี้ เนี่ย อายุยังสั้น ก็ทำก๋านวิจัยเมื่ออันสองสามติ๊ดตี้ผ่านมา มันก็เปิ้นว่า ผัก พืชผักทุกชนิดตี้เขาวางขายตลาด ล้วนแล้วแต่ปลอมปนด้วยสารพิษทั้งนั้น แม้แต่ผลไม้ แทนตี้จะปลอดภัย บ่ใจ้สักกำ เนี่ย ก็มันก็วนเวียน วนเวียนกับหมู่มนุษย์เฮานี่ล่ะเนาะ ตี้จะมาข่ำขาราวีกั๋น กิ๋นผักแทนตี้จะดี ผักเวลาเฮาซื้อเฮาหยังมันจะฮู้เหรอ ว่าเปิ้นใส่บ่ใส่หยังจะใด บางคนอาจจะบ่ใส่ก็ได้ หมายถึงอะนะ เฮาบ่ฮู้เนาะ แต่ตางตี้ดีคือหยัง ตี้ดินเฮาปะเลอะปะเต๋อหยัง ปะเลอะ บางคนอ้างว่าบ่มีเวลา นี่นะ เวลาไปหาหมอวันค่ำยังมีเวลาอ๋อ บางคนไปนอนโรงพยาบาลเป๋นติ๊ด เป๋นเดือนยังมีเวลาอ๋อ อาหารบางทีเฮาจะไปลืมนะ ผักไม้ใส่เกลือดินเฮาก็มี หยังก็มี เฮาก็ทำเอง ปลูกเอง งามพ่อง งามพ่อง จ่างมัน แต่มันปลอดสารพิษแน่ๆ เพราะเฮาเป๋นผู้ตี้ปลูกเอง กิ๋นเอง แจกเอง เนี่ย ศรัทธา อันนี้ในเรื่องอาหารเฮาจะไปกึ๊ดว่า มันเป๋นเรื่องของก๋านเสียเวลา เฮากึ๊ดต๋อนเฮาป่วย ยิ่งเสียเวลานักกว่านั้นแหม นอนในห้องนอนบนเตียงนอนหยัง อัดหลัดนี่นะ มันเสียเวลาว่ะ แต่วันนี้เฮาไปกึ๊ดไงว่า โอ้ย เวลามันเร่งรีบต้องทำนั่นทำนี่ มันจะไปมีเวลาปลูกผักปลูกไม้กิ๋นหยัง ไปกึ๊ดจะอั้นเหีย แล้วก็พอตั๋วเองป่วยขึ้นมา ย่ำจ๋มสักกำว่า เอาเวลาไปขว้างกับก๋านป่วยเหล่านั้น อันนี้ตึงเปิ้นหัวนะ ศรัทธานะ บ่ได้หมายถึงว่าเฉพาะใผคนใดคนนึ่ง อันนี้ เอานี่เฮาอู้ต๋ามตี้มันเป๋นข่าวเนาะ ซึ่งข่าวเหล่านี้มันก็มีมาเมินละ เวลาเฮาไปพิสูจน์แต๊ๆ มันก็เป๋นดังเขาว่าแต๊ ถ้าเฮามีเครื่องพิสูจน์ อย่างหมู่เนี่ยนะ มันจะหัน แต่ว่าเฮาบ่ค่อยใส่ใจ๋ไง มันก็เหมือนกับว่า เนี่ย หื้ออายุเนี่ย มันสั้นลง บางคนเนี่ย อาจจะมีอายุยืนก็ได้ แต่อย่างตี้อู้ตะกี้ว่า โอ้ ป่วยเข้าโรงบาลเป๋นว่าเล่น เข้าโรงบาลหมั่นเหลือไปบ้าน เข้าโรงบาลหมั่นหลูกว่าไปวัดอย่าง ก็ อันนั้นบ่ได้หมายถึงว่าใผจะมีบุญมีบาปกว่ากั๋นน่ะนะ มันเป๋นเรื่องของความแยกแยะของแต่ละคน บ่เหมือนกั๋นเนาะ ในเรื่องของอาหาร เรื่องของหยังอะ อาหาร อากาศ อากาศตี้เฮาสูดตึงวันเนี่ย มันมีปรอทสักเต้าใด มันมีคาร์บอนไดออกไซด์สักเต้าใด มันมีอากาศเสียสักเต้าใด สูดไปก่ะ เข้าใจ๋แล้ว เฮาก็ต้องสูดอยู่แล้ว แต่เฮาบ่ฮู้ไง มันว่ามาสะสมมาแค่ไหนจะใด บางพื้นที่อาจจะมีอากาศเป๋นพิษมากกว่าบางพื้นที่ก็ได้ บางพื้นที่อาจจะมีอันอากาศตี้สดชื่น สดใสก็ได้นี่นะ เนาะ ในเรื่องของอากาศ และตี้สำคัญก็คือในเรื่องของอารมณ์ ตึงสองส่วนนั้นน่ะ ก็เป๋นส่วนตี้บีบคั้น หื้อเจ็บ หื้อป่วย หื้อต๋าย นะ บีบคั้นอยู่ตลอด แต่ว่าตั๋วตี้บีบคั้นทุกขณะ ก็คือเรื่องของอารมณ์ คนบางคนนี่ บ่มีรอยยิ้มอยู่ในใบหน้าเลย หน้าบึ้งตลอดอะ พอหน้าบึ้งตลอดเนี่ย ศรัทธาก็กึ๊ดเพราะว่ามันเหมือนกับกล้ามเนื้อมันถูกบีบ กล้ามเนื้อถูกบีบ แล้วเฮาก็กึ๊ดว่าหัวใจ๋ตับไตไส้ปอดลอ มันถูกบีบอะ เพราะมันเครียดอะ มันเครียด มันบีบ เสียใจ๋มันๆ น้อยใจ๋มันๆ จังมันๆ อาฆาตมันๆ นี่นะ แล้วบางคนเป๋นนะ ศรัทธานะ หารอยยิ้มจากใบหน้าตั๋วเองบ่ได้เลย ศรัทธาลองฝึกในเรื่องของอารมณ์ อย่างน้อยตี้สุด ส่องกระจกผ่อก็ได้ ยิ้มหื้อตั๋วเก่า อาก๋านยิ้มน่ะ ศรัทธาจะสังเกตตั๋วเก่าว่ามัน ทุกอย่างมันจะสดชื่นเลย ยิ้ม มีใผยิ้ม ยิ้มหื้อใผก็ได้ ยิ้มใส่กระจก เขาเป๋นบ้ากระจ่างเขาเต๊อะ เขาบ่หันเนาะ ก๋านยิ้ม ศรัทธาสังเกตเองได้เลยว่า มันจะส่งสารแห่งความสุข บางคน โอ้ย ลำบากลำบนจะต๋าย สะปะสะปัน ยังหื้อมายิ้มอย่างนี้เหรอ เนี่ย อันเนี้ยยิ่งซ้ำยิ้มใหญ่ ก่อนอั้นเฮาก็จะเป๋นผู้ตี้ต๋ายผ่อนส่งแบบถูกบีบอย่างรวดเร็วได้ นี่อู้กั๋นมาหมั่นว่า เฮาฟังธรรมเข้าใจ๋สัจธรรม ไอ้ตั๋วนี้ก็เป๋นสัจธรรมเหมือนกั๋น ตั๋วอารมณ์เนี่ยต้องปรับบ่อยๆ ต้องปรับหมั่นๆ คนตี้ทำสมาธิเถิงระดับจิตเป๋นสมาธิ เหล่าเนี้ยก็จะมีโอกาสมีความสุขมากกว่า เพราะสลัดเรื่องราวต่างๆ จากภายนอกเนี่ยออกได้ดีกว่า แต่บางคนไปจ๋มปัก อยู่กับลูก อยู่กับหลาน อยู่กับสามีภรรยา อยู่กับป้อกับแม่ อยู่กับคนจังนะ มันจะมีความสุขตรงใดอะศรัทธา มันก็เครียดเตี้ยๆ เนาะ เครียดนะ อารมณ์เหล่าเนี้ยเป๋นส่วนนึ่ง เผลอๆ เนี่ยมันจะเป๋นส่วนใหญ่ซ้ำไป เป๋นเรื่องหลักของก๋านตี้จะเยียะหื้อเป๋นโรคมะเร็งหรือว่าโรคอื่นๆ บางทีเฮาจะกึ๊ดว่าเฮาบ่ได้เครียดหยังหรอ ใจ้ คนบางคนนี่ เปิ้นฮ้องว่าเครียดลึก เครียดแฝง เนี่ย เพราะว่ามันมีเรื่องมีราว จิตมันบ่ได้พัก สมองมันบ่ได้พัก มันเครียด มันตึง มันทำงานตลอดนี่นะ เนี่ย ศรัทธาก็ต้องอันปรับ นั่น โรคภัยไข้เจ็บก็ดี พญามัจจุราชหรือความต๋ายก็ดี มันมีเหตุมีปัจจัย บอกไว้แล้วว่า คำสอนพระพุทธเจ้านั้นเป๋นวิทยาศาสตร์พิสูจน์ได้ ปัญหาคือเฮาจะพิสูจน์หรือไม่ และพิสูจน์แค่ไหน ก๋านตี้บ่ส่งจิตออกไปภายนอก จะมีความสุขนั้น เฮาทำหรือยัง ตั๋วสมาธิเฮาทำหรือยัง วันก่อนได้ยินแม่ลานะ แม่ลา ลาคำลือเนี่ย เปิ้นมาสวดมนต์ตึงวันกับน้องเบนเนี่ย แม่ลาเปิ้นว่า แต่ก่อนหน้านั้นน่ะ แม่ลาเปิ้นจะมีหยังก็วิตกกังวล มีหยังก็เดี๋ยวคนนั้น ผีคนนั้น ผีคนนี้มาเล่นงานจานอย่างนี้นะ คือเปิ้นมีความวิตกกังวล พระอาจารย์ก็เลยแนะนำแม่ แม่ลองฝึกทำสมาธิ วันนึ่งสัก 20-30 นาทีลอ ทำตึงวัน วันนั้นมาสารภาพ แม่ทำ เดี๋ยวนี้แม่ทำได้แล้วนะ วันละเกิ่งชั่วโมง 30 นาที แม่เบา แม่สบาย อานิสงส์ตี้อู้เถิงเนี่ย อันนี้เป๋นตี้พระอาจารย์ว่าเป๋นวิทยาศาสตร์ คือจาใด คือจิตมันบ่ไปจับกับเรื่องอื่น มันบ่ไปแสหาเรื่อง มันนิ่งอยู่ตี้ใด กำว่าจิตสมาธินั้น บ่ได้หมายเถิงว่าจิตฟุ้งไปนั่งเมิน บ่ใจ้นะ คนนั่งเมินนั้นเนี่ย สิ่งตี้ได้ก็คือความปวดเมื่อย แต่จิตเป๋นสมาธิ ก็คือจิตบ่วอกแวก จดจ่ออยู่กับส่วนใดส่วนนึ่ง พอจิตมันจดจ่ออยู่ส่วนใดส่วนนึ่ง แล้วเรื่องราวตังหลาย หรืออารมณ์ตังหลายจะเข้ามากระทบได้จาใด มันบ่มีโอกาสไง อันเนี้ยเปิ้นฮ้องเป๋นอานิสงส์ทันทีทันใดเลยนะ แล้วเฮาก็บ่ค่อยใส่ใจ๋กั๋น มันก็ จิตมันพล่านไปอยู่ตลอดอะ ไปหาเรื่องอยู่ตลอด ไปจับคนนั้นผิด คนนี้บ่ดี คนนั้นควรเป๋นอย่างอั้น คนนี้ควรเป๋นอย่างนี้ ทั้งๆ ตี้ตั๋วเองเนี่ยบ่มีโอกาสตี้ไปแก้ไขเขาได้เลย บ่มีตาง แต่มันชอบแสหาเรื่อง ตั๋วจิตเฮานี่นะ มันก็เลยบ่ได้พัก พอจิตเป๋นสมาธิ ก๋ายก็ได้พัก ตั๋วจิตตั๋วสมองได้พักเลย เบาสบาย ไปจดจ่ออยู่สิ่งใดสิ่งนึ่ง จดจ่อกับลมหายใจ๋ก็ต๋าม จดจ่ออยู่กับรูปร่างก๋ายของตั๋วเองก็ต๋าม หรือสิ่งใดๆ ก็ต๋าม นะ เฮาอาจจะนึกเถิงพุทธเจ้า พระธรรม พระสงฆ์ อย่างหมู่เนี่ยก็แล้วแต่ หรือว่า ศีลานุสติ จาคานุสติ เทวตานุสติ นี่นะ ไปจ๋นกระทั่งเถิงมรณานุสติ หรือโดยที่สุด อุปสมานุสติ คือระลึกเถิงความขาดสูญ ความว่างเปล่า นั่นก็คือพระนิพพาน ก๋านระลึกเถิงพระนิพพาน มุ่งต่อพระนิพพาน คือความสิ้นสุด ความว่างเปล่า ความเป๋นสุญญตา ความตี้มันบ่มีอะหยังเลย นึกเถิงความบ่มีอะหยัง ความดับแบบถาวรน่ะ นึกเถิงแค่เนี้ย ถามว่านึกเถิงเป๋นความจริงก่อ เป๋นความจริง มรณานุสติ นึกเถิงความต๋ายเป๋นความจริง นึกเถิงเอี้ย สิ่งตี้ได้คือหยัง จะได้บ่ประมาท บ่ปล่อยวันเวลาของเฮาเนี่ย ทุกข์ทนทรมานอย่างต่อไปได้เลย บ่ไปปล่อย ดังนั้นศรัทธาเนี่ยนะ เฮามีโอกาสได้ฟังธรรม มีโอกาสได้ปฏิบัติธรรม ซึ่งบอกมาหลายครั้งแล้วว่า ศรัทธาอยู่คนเดียวสองคน อยู่กับบ้านผู้เฒ่าผู้แก่ ยิ่งเป๋นโอกาสตี้เหมาะตี้สุดเลย บ่สนใจ๋ใผ เฮาจะตั้งหน้าตั้งต๋าทำสมาธิเจริญสติของเฮาไปอย่างมีความสุข เพราะว่ากลับมาเรื่องเก่าก็คือ เวลามันเหลือน้อย ไปบ่ได้บ่ฮู้ เฮาก็ไปบ่ได้บ่ฮู้ คนนั้นคนนี้ไปบ่ได้ สรุปแล้วใผเป๋นตี้เพิ่งใผได้ บ่มีสักคน บ่มี ต่อหื้อมีลูกมีหลานแวดหน้าแวดหลัง แบ่งความตุ๊กข์เกิดจากโรคาพาธได้ก็บ่ได้ มันจะมีใผแบ่งได้ ต่อหื้อแบ่งได้แบ่งหื้อเขา เขาก็บ่จะเอา ต่อหื้อมันแบ่งได้นะ เรื่องนี้เขาจะเอา แต่มันแบ่งบ่ได้นะ ความเจ็บความป่วยก็บ่จะแบ่งได้ แบ่งคนละน้อยละน้อยละน้อยเน่อ สูเน่อ แบ่งไป ใค่จะได้อันเจ็บปวดน้อย บ่ได้ มี แล้วโดยตี้สุดต๋ายไปก็เหมือนกั๋น ต๋ายอยู่คนเดียว แบ่งจะได้หรอ นะ อันนี้ก็ถือว่าเป๋นตั๋วสัจธรรมเหมือนกั๋น เป๋นความจริงตี้เฮาบ่ค่อยได้ใส่ใจ๋ระลึกเถิงนะ หลายคนหลายท่านนะ ตี้มีตั๋วแปรหรือว่ามีเหตุปัจจัยนะ ในก๋านป่วยไข้ ในก๋านมีอายุยืน มีอายุสั้น ในก๋านต๋ายต่างๆ เหล่าเนี้ย มันมีเหตุมีปัจจัยหมดเลย เหตุปัจจัยตี้ว่าเนี่ย ตั๋วจิตเป๋นตั๋วสร้าง สรุปแล้วตั๋วเฮาตี้สมมุติขึ้นมาเป๋นตั๋วเฮา เป๋นตั๋วสร้างเรื่องราวนี้ขึ้นมา นั้นเฮาจะไปปล่อยเวลาวันเวลาล่วงเลยไป ทำก๋านก็ทำก๋านไป ทำงานก็ทำงานไป แต่ทำงานโดยยกระดับจิต ยกระดับความฮู้สึก ยกระดับของตั๋วสติสัมปชัญญะหื้อมั่นคง บ่ใจ้เหนือกว่าคนอื่นนะ บ่ใจ้ว่ายกหื้อเหนือคนอื่น บ่ใจ้นะ ยกหื้อเหนือกว่าตี้ตั๋วเองเป๋นอยู่ บ่ต้องไปเปรียบเทียบกับใผ คนอื่นเปิ้นดี เปิ้นก็เป๋นความดีของเปิ้น คนอื่นตี้เป๋นบ่ดี ก็เป๋นความบ่ดีของเปิ้น เฮาบ่ใจ้ลงนรกหมกไหม้ตวยเขาหรอก แต่ถ้าเมื่อใดเฮาเอาจิตใจ๋ของเฮาไปเกาะเกี่ยว ทั้งๆ ตี้เฮาบ่ได้ทำ แต่เฮาไปเกาะเกี่ยว เขาก็มีโอกาสตวยเข้าไปลองๆๆ เหมือนกั๋น อันนี้เป๋นตั๋วสัจธรรมนะ ศรัทธานะ ตี้เฮาจะต้องมาพิจารณาใส่ใจ๋ เป๋นเรื่องตี้เฮาบ่ควรพลาด บ่ควรตี้จะประมาทละสา ตั้งใจ๋ประพฤติปฏิบัติ แล้วอันอู้เถิงเป๋นความเจื้อตี้กูอู้ตะกี้นะ ว่าในความเจื้อต่างๆ เนี่ย มันเป๋นความเจื้อตี้เล่าสืบๆ กั๋นนะ พระพุทธเจ้าก็ตรัสในกาลามสูตรว่า เฮาจะได้ยินว่ากาลามสูตรตี้พระองค์ทรงแสดงกับชาวกาลามะ หรือว่าเกสปุตตสูตร ก็ พุทธเจ้าตรัสจาอี้ว่า อย่าด่วนสรุปหนา เรื่องราวต่างๆ ใน 10 ประก๋านดังต่อไปนี้ นึ่ง มานุสวะเนนะ อย่าด่วนเชื่อเพราะฟังตามกั๋นมา เนี่ย ฟังกั๋นมา ฟังกั๋นมา บางทีมันแป๋งสารน่ะ ฤๅษีแปลงสารน่ะ มันบ่ใจ้เป๋นต้นฉบับสักกำ เล่ากั๋นมาไปละ ไปละ ไปละ เป๋นคนละเรื่องละราว ละเรื่องละราว อันเนี้ย สอง มาปรัมปรายะ นี่ มันเป๋นเรื่องของเก่าของนะ ศรัทธานะ อย่าด่วนเชื่อเพราะถือสืบกั๋นมา จะไปเจื้อหัวปักหัวปำ กำว่าอย่าด่วนเชื่อบ่ได้หมายถึงว่าไม่เชื่อ หรือต้องเชื่อ อย่าด่วนสรุป เพราะเรื่องตี้ทำสืบกั๋นมาอาจจะถูกต้องก็ได้ อาจจะดีก็ได้ หรืออาจจะบ่ดี เป๋นเรื่องของความงมงายก็ได้ แต่อย่าด่วนสรุปนะ อย่าด่วนสรุป ถ้าสรุปแล้วมีโอกาสพลาดได้ เพราะเฮาบ่ฮู้ตั้งแต่ต้นจ๋นปลายหรอก เฮาบ่ฮู้ ไปคนละเรื่องละราว บ่ฮู้เรื่องฮู้ราวหยังสักอย่างอี้แน่ พระพุทธเจ้าทรงตรัสว่า มาปรัมปรายะ อย่าด่วนเชื่อเพราะถือสืบกั๋นมา ถ้าใผจะเถียงไปเถียงพุทธเจ้าปู้นเน่อ ข้อสาม มาเอติกิรายะ อย่าด่วนเชื่อเพราะข่าวลือ เพราะมันเป๋นข่าวลือ อย่างในสังคมโซเชียลบ่าเดี่ยวนี้มันก็ตึงติ๊กต็อก ตึงรีล ตึงอะหยัง ไลน์ ตึงเฟซ โอ้ย สารพัดสารเพ แต๊พ่อง บ่แต๊พ่อง พระพุทธเจ้าก็บอกแล้วว่า อย่าด่วนนะ อย่าด่วนเชื่อ เพราะข่าวเล่าลือนะ ตี้มันปรากฏ อย่าไปสรุปเตื้อว่ามันแต๊บ่แต๊ บางทีบ่ฮู้เรื่องฮู้ราว จังไปก่อนละ ด่าไปก่อนละ บ่ฮู้เรื่องสักอย่าง แล้วจากนั้น มาปิตกะสัมปทาเนนะ นะ อย่าด่วนเชื่อเพราะอ้างตำรา อย่าด่วนเจื้อว่ามันมีอยู่ในตำรา อย่าด่วนเจื้อ อย่างประวัติไทยกับพม่าเนี่ย เอาศรัทธา ไปอ่านประวัติไทย โอ้ย พม่าตึงบ่ใจ๋ดี มาบุกเผาอันอยุธยาเฮา แล้วไปอ่านประวัติพม่า เขาก็ตึงว่าไทยนี่บ่ใจ๋ดี ข่มได้ แน่ อ้างต๋ำรา เพราะต๋ำราของแต่ละประเทศเขียนเหมือนกั๋น มักจะเข้าข้างตั๋วเก่า เปิ้นว่าเอาดีใส่ตั๋ว อันนี้เฮากำลังอู้เถิงเรื่องสัจธรรม บ่ได้อู้เรื่องอื่นนะ บ่มีประเด็นดราม่าหยัง เฮากำลังอู้เถิงในเรื่องของอย่าด่วนเจื้อ อาจจะจริงก็ได้ อาจจะบ่จริงก็ได้นะ มหาเปตกะสัมปทาเนนะ อย่าด่วนเชื่อว่ามันมีอยู่ในตำรา มาตักกะเหตุ อย่าด่วนเชื่อเพราะตรรกะ อ้างเหตุอ้างผลต่างๆ นะ เฮาได้อ้างอิงไปได้หยังอะ อ้างอิงได้ อ้างตรรกะ เอาตั๋วนั้นมาเปรียบกับตั๋วนี้ เอาตั๋วนี้มาเปรียบกับตั๋วนั้นนะ คนมีหูสองหู ควายมีหูสองหู ดังนั้นคนก็คือควาย อี้ได้วะ ไปได้หยังอะ ไก่มีสองขา คนมีสองขา ดังนั้นไก่ก็คือคน ได้ละ เห็นไหมนะ นั้นอย่าด่วนสรุปว่ามันอันเป๋นไปต๋ามนั้น โดยก๋านอ้างตรรกะ อ้างบ่ได้นะ ตรรกะตั๋วนี้มาอ้างบ่ได้ มานัยเหตุ อย่าด่วนเชื่อเพราะการอนุมาน ไปไล่เอากะ อันนั้นเป๋นเยียะอั้น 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 เออ มันต้องเป๋นตี้อี้นะ ปี๋แล้วฝนตกจักจักน้ำท่วมหลายตี้ อนุมานปี๋นี้ฝนก็ตกหนัก มันจะต้องท่วมนะ บ่ท่วมสักกำ บางพื้นที่นะ บางพื้นที่ตี้บ่เกยท่วมก็ท่วม บางพื้นที่ตี้เกยท่วมบ่ท่วมนะ อย่าสรุปโดยก๋านอนุมานก๋านเอา พุทธเจ้าตรัสไว้แล้ว มาอาการะปริวิตักเกนะ อย่าด่วนเชื่อเพราะตรึกตามลักษณะอาการที่ปรากฏ ในอันโบราณเปิ้นว่าโล อย่าด่วนเจื้อต๋ามอาการตี้ปรากฏ มีพราหมณ์หันแพะ แปะเนี่ยนะ มันหมอบคาบลง ก็เข้าใจ๋ว่ามันทำความเคารพ เนี่ย ดูอันต๋ามอากัปกิริยาของมันนะ เหมือนกับว่ามันกราบมันไหว้ทำความเคารพ ก็เลยไปใก้ ไปลูบหัวมัน ปรากฏว่ามันกระโจนใส่ขวิดต๋ายคำตี๋ อย่าด่วนสรุปต๋ามอาก๋าน คนบางคนเนี่ยอู้ดี หน้าต๋าดี แต่งตั๋วดี ตีสนิทชิดเชื้อ อย่าด่วนสรุปว่าเป๋นคนดี และอย่าด่วนสรุปว่าเขาเป๋นคนบ่ดีนะ ไตร่ตรอง หนักแน่น มั่นคง บ่สรุปทันทีทันใดว่าเขาดีหรือเขาบ่ดีเนาะ มาทิฏฐินิชฌานักขันติยา อย่าด่วนเชื่อเพราะตรงกับความคิดของตัวเราเอง นั่น ข้าว่าแล้ว ข้ากึ๊ดไว้แล้ว นี่นะ เออ ถ้าอันเนี้ยมันเหลือข้าบ่ได้ ข้ากึ๊ดไว้แล้ว มันตรงกับความคิดของข้า แต่เวลามันบ่ใจ้ต๋ามความคิด ดักแซบเหียนะ แต่ตั๋วเองสรุปไปเรียบร้อยแล้วว่า มันตรงกับความคิดของตั๋วเก่านะ อันนี้น่าคิดนะ ศรัทธานะ มาภะพะรูปตา อย่าด่วนเชื่อเพราะดูน่าเชื่อถือ อันนี้อู้ตะกี้นะ อย่าด่วนเชื่อเพราะดูเชื่อถือ เป๋นตุ๊เจ้าก็ดี เป๋นคนบ้านก็ดี เป๋นใผก็ดีเนี่ย ดูน่าเชื่อถือ อย่าด่วนสรุป อย่าด่วนทันทีทันใดนะ แล้วก็มาสมโน โนครู ครุนะ อย่าด่วนเชื่อว่าคนนี้เป็นครูเป็นอาจารย์ของเรา อย่าด่วนเชื่อทันทีทันใด คำว่าอย่า อย่า อย่าทั้งหมดเนี่ย อย่าด่วนเจื้อเนี่ยนะ ณ ขณะเดียวกั๋นก็อย่าด่วนปฏิเสธ บางทีมันอาจจะเป๋นจริงก็ได้ลอ เนี่ย กาลามสูตรหรือเกสปุตตสูตร ตี้พระพุทธเจ้าได้ทรงแสดงเนี่ย ทรงแสดงมา 2,000 กว่าปี๋ตี้แล้ว เป๋นหลักวิทยาศาสตร์แต๊ๆ เมื่อใดก็ต๋ามตี้เฮาบ่ได้เห็นได้สัมผัสโดยกระจ่างของตั๋วเอง อย่างชัดเจนแล้ว อย่างชัดเจนแล้ว เฮาถึงจะปลงใจ๋เจื้อ พระพุทธเจ้าตรัสไว้แล้วลอ ก็ดังนั้นอันนี้ก็นำเรื่องเก่ากองเนาะ ตี้เฮา พระอาจ๋ารย์หยิบยกมาประเด็น โดยสรุปนะ ก็บ่ได้ว่านะ ใผจะถือต่อไปก็แล้วแต่ เพราะว่ามันเป๋นความเจื้อเนาะ บางทีเนี่ยมันกว่าจะเปลี่ยนแปลงได้ กว่าจะเข้าใจ๋ได้ก็ใจ๊เวลาเมินนะ เมินตี้พระอาจ๋ารย์อู้แบบเย้านะว่า แล้วก็เผาวันตี้เปิ้นห้ามเผาเนี่ย มันเผาไหม้กา ไหม้เหมือนกั๋น เหมือนกับเฮาอาบน้ำ เฮาอาบบ่ได้ มันก็เย็นเหมือนนั้น สะอาดเหมือนนั้นนะ กิ๋นข้าว กิ๋นบ่ได้ก็อิ่มเหมือนนั้น มันจะว่ากิ๋นวันเก้ากองแล้วมันอิ่ม บ่ใจ้ มันก็อิ่มเหมือนกั๋น แล้วพระพุทธเจ้าเนี่ยตรัสเป๋นธรรมชาติมากเลย เป๋นธรรมชาติ บ่มีหยังตี้พระอาจ๋ารย์อู้ว่า คำสอนพระพุทธเจ้าบ่มีลึกลับ บ่มีเร้นลับ แต่ล้ำลึก ลุ่มลึกไปโดยลำดับ อันนี้เป๋นคำสอน ขึ้นอยู่กับว่าเฮาจะเป๋นผู้ตี้ได้ประพฤติปฏิบัติไปต๋ามนั้นหรือไม่ อันนี้ได้นำเรื่องเนี่ยมาอู้มาจ๋า มาร่วมสนทนากับหมู่เฮาตังหลายนะ จะเจื้อก็บ่เป๋นหยังนะ บ่ได้มีปัญหาหยังกับพระอาจ๋ารย์ ต๋ามอัธยาศัย แม่คุณปริญญา สิบพลางนี่เป๋นคนแรกเลยวันนี้ตี้อันทักทายพระอาจ๋ารย์มานะ แม่บัวตอง อินทร์สุวรรณ เนี่ย แม่สมจิต อินทรวิจิตรนะ ชัดเจนดีเจ้า ป้อยงยุทธ มณีวาน แม่เรนู ชัยวงศ์ แม่พิสมัย ศรีเทพธรรมรงค์นะ สนทนาธรรมยามดึกฟังอยู่ แม่จันเพ็ง ปัญญารักษา นมัสการ ฮับฟังเสียงชัดเจน ต๋อนนี้ละปูนฝนตกหนักนะ แม่จันเพ็งเปิ้นอยู่ละปูนปู้นนะ ฝนตกหนัก แม่กับศรีขันแก้ว นี่ ทักทายมา แม่สมควร ใจน้อย นี่ ปี้บัวคำ พิชัยวงศ์ แม่สุนันทา กาดี นะ ทักทายพระอาจ๋ารย์มา แม่ดาคันดา ทาแก้ว แม่จันหอม เตชะ นี่ แม่มาลี ขนมไทย แล้วก็โยมแม่ต้อย ชนิดา อยากอยู่กรุงเทพฯ ปู้นเนาะ ได้นำเรื่องเหล่านี้มาอู้ เปิ้นฮ้องว่าเป๋นก๋านสนทนาธรรมกั๋นนะ ก็อย่าไปด่วนเจื้อพระอาจ๋ารย์ มาอนุสาวรีย์นะ หรือว่ามาอะหยัง มาสัมมโนโนครุติเนี่ยนะ อย่าด่วนเจื้อว่าคนนี้เป๋นครูของเฮา เป๋นอาจ๋ารย์ของเฮา ไปไตร่ตรอง ไตร่คิดหน้าคิดหลัง พิจารณา พิจารณาหลัง ธรรมวิจัยอะ เนี่ย เอาวิจัยไปพิจารณาหื้อถ่องแท้ ว่ามันเป๋นเพราะหยัง เป๋นจาใด แล้วกระบวนก๋านเป๋นจาใด มันเป๋นจาใด โดยที่สุดเป๋นจาใดเนาะ สรุปก็คือคำสอนพระพุทธเจ้านั้น ล้ำลึก ลุ่มลึก นั่นนะ ประพฤติปฏิบัติไปเน่อ ถ้าศรัทธาอยู่ต๋ามบ้านต๋ามจอง หาโอกาสทำสมาธิ จะนั่งก็ได้ จะนอนก็ได้ แล้วแต่ หื้อจิตมันบ่ได้ฟุ้งซ่าน พอจิตมันต่อมบ่ได้ จิตเป๋นสมาธิบ่ได้ คือจิตมีพลัง แล้วความสุขจะหาได้บ่ยาก พอมีความสุขเกิดขึ้น ความเครียด ความกังวล ความวิตก มันจะหายไปโดยอัตโนมัติ ด้วยตั๋วของเฮาเองเนาะ อันนี้เปิ้นฮ้องว่าเป๋นยาปากเอก เวลาไปอันหาหมอ หมอเปิ้นบอกว่า ดีตี้สุดคือบ่ต้องมาหาหมอ นะ แล้วเฮาก็ต้องหาโอกาสตี้จะ เต้าตี้เฮาจะปากั๋นทำได้เนาะ ศรัทธาเนาะ บุญฮักษากู้คู่กู้คนเน่อ ในอันวันนี้ แล้วก็วันพรุ่งนี้ตี้พระอาจ๋ารย์อู้ได้อู้เถิงนะว่าอันได้ไปเป๋นเจ้าภาพงานศพเนาะ วันพรุ่งนี้เป๋นวันตี้ 9 เนาะ แล้ววันตี้ 10 คืนวันตี้ 10 พระอาจ๋ารย์ก็จะไปเตสน์งานศพของตุ๊เจ้าวัดต้นยาง ศรัทธาต้นยางตี้ฟังรายก๋านพระอาจ๋ารย์อยู่นะ วันตี้ 10 พระอาจ๋ารย์จะไปเตสน์วัดต้นยางเน่อ ได้ปะกั๋น แม่นวลฟังอยู่ก่ำฟัง หัวแม่ศรีนวลนี่นะ เดี๋ยวไปปะกั๋นตี้อันวัดต้นยางเน่อ พระอาจ๋ารย์จะไปเตสน์ตี้หั้นนะ ก็บุญก้ำบุญจูบุญฮักษา ศรัทธากู้คู่กู้คน จะไปลืมนะ ตั้งจิตตั้งใจ๋หื้อมั่นคง อย่าไขว่เขวเนาะ มุ่งตรงไปสู่คำสอนของพระพุทธเจ้าตี้หื้อประพฤติปฏิบัติว่า โดยตี้สุดแล้ว ต้องไม่ยึดถืออะไรทั้งสิ้น ต้องปล่อยวางทุกสิ่งทุกอย่าง เท่านั้นถึงจะมีความสุข เมื่อใดก็ต๋ามตี้เฮายังยึดถืออยู่เนี่ย มันจะปลอดจากความสุขเป๋นไปบ่ได้เลย อันนี้ก็เป๋นเรื่องของวิทยาศาสตร์ พิสูจน์ได้ หันได้ เข้าใจ๋ได้เนาะ ศรัทธาเนาะ บุญฮักษา บุญก้ำบุญจูกั๋นกู้ผู้กู้คนเน่อ แล้วก็กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปด้วยครับ